이 선풍기 진짜 쓰면 후회 안 해. 여름의 더위를 날려줄 필수 아이템 총정리. 니 이거 안 써봤지? 이 여름 휴대용 접이식 선풍기 써봐라. 더위에 땀 뻘뻘 흘리며 다니느라 고생했지? 이제 그럴 필요 없다. 이거만 있으면 언제 어디서든 시원한 바람이 싹 불어온다 아이가. 이거 완전 물건이데이. 6단계로 풍속 조절도 가능하고 디지털로 배터리 잔량까지 보여주니까 충전 걱정도 없다. 거기다 타입C 충전이라 호환도 잘 되고 접어서 가방에 쏙 넣고 다닐 수 있어서 진짜 편하다. 소음도 거의 없어서 도서관에서도 눈치 안 보고 쓸 수 있다 아이가. 이거 안 쓰면 손해다 손해. 한번 써봐라. 진짜 물건이다.